진짜 1등들은 경쟁과 거리를 둡니다. 경쟁이 그러면 왜 안 좋은지 말씀드리겠습니다. 남과 경쟁을 하면 당연히 더 잘하는 사람이 목표로 잡혔겠죠. 그 목표가 그 사람이기 때문에 그 사람을 이기려고 달리게 됩니다. 그러면 달리다가 느끼겠죠. 아, 이렇게는 더 못하겠다. 그러다가 퍼집니다. 퍼지면 어떻게 돼요? 하기 싫어집니다. 혼자 경쟁하다가 혼자 포기하게 되는 겁니다. 그리고는 이렇게 생각하겠죠. 아, 이건 나랑